잊지 못할 미소의 연필 그 연필 잊지 못할 너라 내 꿈지 검정자 잊지 못할 다정한 그 미소지 어느 맞춰줄 내리는 빗방울 바라보며 멀없이 멀없이 걸었네 잊지 못한 미소의 여기 그 여기는 잊지 못한 여기 검은 색을 맞춰줘 내리는 빗방울 바람 말없이 말없이 걸었네 잊지 못한 미소의 여인 그 여인을 잊지 못한 잊지 못한 미소의 여편에 잊지 못한 잊지 못한 미소의 여신 그 여인을 잊지 못한
아이고 힘들 죽겠다. 우리 쪽가리 부만에 이리 오셔요. 남아 빼기 쳤네. 남자가 나오면 여자가 또 당연히 나오는 거. 자 이렇게 또 우리가 편안하게 공연합시다. 자 마이크 꺼주시고요. 지금까지 예, 나 진아였습니다. 고맙습니다. 수고하셨습니다. 수고하셨습니다. 와 손님 그렇죠? 손님 많이 오셨죠? 아니지 나 주셔야지 나 행복하게 나 이렇게 행복한 날 오늘 처음이에요. 세상에 어? 저를 위해서 이렇게 꽃다발을 주셔서 눈물이 날라 그래. 나 너무 너무 행복해가지고 눈물이 나요. 부럽죠? 저는 이렇게 행복한 사람입니다. 감사해요. 저희 집에 오신 것도 감사한데 이렇게 꽃다발까지 저를 주시려고 정말 행복합니다. 열심히 하겠습니다. 감사합니다. 고맙습니다. 사랑합니다. 고맙습니다. 너무너무 감사합니다. 저는 아무래도 꽃다발을 받은 적이 없습니다. 그런데 이렇게 깊은 뜻이 있어서 그러니까 이거 들고 오시느라고 얼마나 힘들었겠어요. 이게 서울꽃이야. 서울 강남꽃이야. 감사합니다. 저쪽에 계신 분도 혹시 들어오면 이쪽으로 와서 꼭 이렇게 와서 보시기 바랍니다. 그 나무 흔들으면 물 떨어져. 그럼 벼락 맞네. 그 벼락이 다른 게 아니에요. 물이 주르륵 떨어지면은 머리 다 젖어. 그러니까 머리 그 흔들지 마시고 이쪽으로 오시기 바랍니다. 감사합니다. 열심히 하겠습니다. 고맙습니다. 여기다 두고 저는 이제 행사를 하는 겁니다. 오늘 저기 예쁘신 분이 또 오셨어. 미소가 아름답고 세상에 나를 쳐다보는 게 예사롭지가 않아. 그 눈빛이 예사롭지 않아. 저 짝이 사실은 없어요. 그쪽이 짝은 이렇게 짝짝 높 아니지. 그런 거 따지면 안 돼. 뭘 따지고 꽃다발 받으면 아무거나 그냥 해서 예쁜 말 해야 되잖아요. 그렇죠? 그렇게 예쁜 말 하고 좋은 말 하고 좋은 걸 보고 이렇게 사시는 된 모든 분들 감사합니다. 고맙습니다. 저는 오늘 이제 우리 시작을 할까 합니다. 수고하셨습니다. 근데 이 오빠는 이 춤추는 거보다 여자인 줄 알았어. 어떻게 보면 좀 여성스러운 데가 있지. 오빠는 이게 있잖아. 춤추는 것도 딱 배겨가지고 아주 기가 막혀. 오빠가 아니고 언니? 언니 같아요. 진아 언니! 근데 그거 벌리지 마라. 그거 벌리고 그래. 누가 그러는데 그거 있잖아. 그게 고추 하나고 마늘 두 쪽이래. 나 오늘 어디를 내가 저기 카톡을 보니까 그렇게 얘기를 하더라. 소세지하나 왕소지 마 소세지를 그렇게 안 하면 좀 부끄럽잖아. 그러니까 소세지 같은 거는 애기들이 잘 먹는 거야. 그런 거 하고 비교를 하지 마라. 고추 하나에 마늘 두 쪽. 어서 오세요. 이쪽으로 오세요. 감사합니다. 이렇게 와주시고 엄마 애기들이 왔어. 애기 아니야? 넌 내가 봐도 애기같이 보여. 세상 머리도 이쁘게도 엄마가 이쁘게 비껴줬네. 이렇게 갑시다. 이제 천천히 제가 한번 열심히 해보겠습니다. 손님이 이제 딱 들어올 시간이에요. 제가요? 얇은 거 그리고 정말 너무 좋아서